สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาพี่น้องเอ้ย วันที่ 4 เนาะ เมื่อคืนนี้เป็นจั่งใดกันแน่เนาะเอฟซี เป็นจั่งใดกันแน่ มีไผได้ไผหมาน ไผโชคดีบ่เนาะค่ะ ไผโชคดีก็ดีใจนำเนาะ เห็นอยู่นี่ อ.สมใจค่ะเอฟซี อ.สมใจ เพิ่นเข้าไปเนาะค่ะ ลาวพัฒนาออก 958 สามตัวบนค่ะ 29 ล่าง อ.สมใจเข้าไปวิ่งรูด 2 กับสองตัว 29 ล่าง แบบบ่ต้องได้กลับพี่น้อง ตรงๆ เต็มๆ เอา เอฟซี อ.สมใจว่าจั่งใด มีไผโชคดีนำเพิ่นบ่ค่ะ มีไผได้ไผหมานบ่ มาเบิ่งวันที่ 2 เนาะค่ะ วันที่ 2 เข้าไป 98 ตัวกลับ นี่ล่ะที่เจ๊ตาอัน ว่าวันที่ 2 ล่ะพี่น้อง ที่เอฟซีว่าเจ๊ตา อ.สมใจเข้าตัวกลับอยู่ว่าซั่น หลายคนที่เพิ่นอันคอมเมนต์เข้ามาบอกเจ๊ตาเนาะ กราบขอบคุณหลายๆ สองงวดค่ะ สองงวดเจ๊ตาให้เบิ่ง อ.สมใจ งวดวันที่ 4 เมื่อคืนนี้ก็เข้าไปอีกเด้อค่ะเอฟซี ถ้ามีไผได้ไผตาม ก็ดีใจนำเนาะค่ะ คันยังบ่ทันได้ก็มาต่อไปใหม่ค่ะเอฟซี พี่น้องป้องปายทุกท่าน อ.สมใจค่ะ มาไปใหม่ เป็นวันศุกร์ที่ 6 เนาะค่ะ วันที่ 6 เป็นวันศุกร์ 2 ทุ่มครึ่งลาวออก อ.สมใจค่ะ สองงวดติดเนาะ มาไปต่อกับเพิ่น เอฟซี ไผจะต่อก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง มาต่อ วิ่งรูด อ.สมใจค่ะ เพิ่นให้มา 8 กับ 4 สองตัวสี่หางค่ะ 84 85 42 41 เบิ้ลค่ะ 88 44 สองตัวค่ะ สามหาง 841 48 484 885 ค่ะ วิ่งรูดเพิ่นเด่น 8 กับ 4 ทอกันเด้อค่ะ วงกลมให้ทั้งสองตัว สองตัวค่ะ เพิ่นเน้นให้ 84 กับ 41 ค่ะ สามตัวเน้นหางเดียว 848 ค่ะ เอฟซี อ.สมใจ ไผจะตามต่อ ก็แคปหน้าจอไว้เนาะค่ะ เป็นวันศุกร์ เป็นวันศุกร์ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ คลิปนี้จะมีสี่เซียนดังคือเก่าค่ะ จะมี อ.สมใจ เลขล็อกโฟกัส เจ๊ตาเด่นหลัก 10 เนาะค่ะ แล้วก็แนวทางพ่อเก่ง สี่เซียนค่ะ ได้ยินชื่อไปแล้ว ไผอยู่ในใจจะตามของผู้ใดก็มารับชมรับฟังไปนำกัน ได้พิจารณาแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางวันที่ 6 เอามาไปต่อค่ะ มาไปต่อ เลขล็อกโฟกัส ขอโทษขออภัยเอฟซีหลายๆ เนาะค่ะ เลขล็อกโฟกัสหลุดไป พี่น้องเอ้ย หลุดคัก เลขล็อกโฟกัส ลาวพัฒนาออกวันที่ 4 เป็นมื้อคืนนี้พี่น้อง สามตัวบน 958 29 ล่าง วิ่งรูด ล็อกโฟกัสหลุด สองตัวไม่มีเนาะค่ะ ไม่มา หลุดไปพี่น้อง สรุปหลุด วันที่ 2 ที่เพิ่นเข้าไปเนาะพี่น้อง เข้าไปบนเข้าล่าง เข้าสองตัว สามตัวตรงเนาะ ได้หลุดคักพี่น้องว่าบ่ หลุดคัก สามงวด ติดต่อกันสองงวด มาหลุดงวดวันที่ 4 เจ๊ตาเป็นกำลังแรงใจให้ค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามาลุ้น เลขล็อกโฟกัสหลุดไป ขออภัยแทนเพิ่นหลายๆ ค่ะ ขอโทษขออภัย มาใหม่ไปต่อวันศุกร์ค่ะ แนวทางใหม่เพิ่นให้มาแล้ว มาไปต่อกันค่ะ วิ่งรูด เลขล็อกโฟกัส วิ่งรูดเพิ่นให้มา 4 กับ 8 ค่ะ สองตัวสี่หาง 41 42 85 86 เบิ้ล 44 88 ค่ะ สามตัวสามหาง 485 442 841 วิ่งรูดเพิ่นเด่น 4 ตัวเดียวเด้อค่ะ เด่น 4 รอง 8 สองตัวค่ะ สองตัวสองหาง 42 กับ 85 สามตัวเน้น 485 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับเลขล็อกโฟกัส ก็แคปหน้าจอไว้เนาะพี่น้อง อะไรก็ไม่แน่นอนเนาะ เกิดขึ้นได้เมิดค่ะ สำหรับแนวทาง พี่น้องป้องปายทุกท่าน วันศุกร์เด้อพี่น้อง ระวังเบิ้ล กราบขอบคุณขอบคุณเลขล็อกโฟกัสหลายๆ เนาะค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา มาไปต่อค่ะ มาต่อกันกับหลักสิบเดินดี เด่นหลักสิบของเจ๊ตาหลุดไปแล้วพี่น้อง เข้า 5 ประกบตัวเดียว กราบขอโทษขออภัยเอฟซีทุกท่านค่ะ ทุกคนที่เข้ามารับชมรับฟัง แนวทางของเจ๊ตาหลุดอีกแล้ว หลุดอีกแล้ว เข้าแค่เลขประกบเนาะค่ะ เด่นหลักสิบบน 7 ล่าง 4 ก็หลุดไปค่ะ มาไปต่อ ไปต่อมื้อวันที่ 6 เนาะพี่น้อง วันที่ 6 ไปต่อ วิ่งรูดหลักสิบเดินดีค่ะ เด่นหลักสิบของเจ๊ตาบนให้ 0 ล่างให้ 1 ค่ะ เลขประกบให้ 7 กับ 6 จับคู่ค่ะ เจ๊ตาให้ 06 บน 06 บน ล่าง 17 ค่ะ ไผจะตามต่อเจ๊ตาก็แคปหน้าจอค่ะ แคปหน้าจอ ไผจะตามต่อเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ ต่อไปค่ะ ต่อไปแนวทางพ่อเก่ง แนวทางพ่อเก่ง กราบขอโทษขออภัยเอฟซีแทนพ่อเก่งเนาะค่ะ แนวทางเพิ่นหลุดไป วิ่งรูดเนาะ ก็บ่เข้า สองตัวไม่เดินไม่มา ลาวพัฒนาออก 953 สามตัวบน 29 ล่างค่ะ วิ่งรูดสองตัวของพ่อเก่ง ก็บ่เดินบ่มาเนาะค่ะ หลุดสองงวดแล้วเด้อค่ะพ่อเก่ง ชัดเจน หลุดแล้วหลุดเลยเนาะค่ะ มาไปใหม่ไปต่อกับเพิ่นวันศุกร์วันที่ 6 2 ทุ่มครึ่งค่ะ ไปใหม่เนาะค่ะพี่น้อง เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แล้วก็เอฟซีผู้เพิ่นใจดี ผู้เพิ่นใจดี ผู้เพิ่นเข้าใจเนาะค่ะ ใจดีมาเป็นกำลังแรงใจ เพิ่นก็มาเบิ่งมาชม มาให้กดไลค์กดแชร์กดติดตามเจ๊ตาเนาะ ในช่องเจ๊ตาพารวย แนวทางพ่อเก่งค่ะ มาไปพิจารณาใหม่กับแนวทางใหม่ของเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 2 สองตัวสี่หางค่ะ 57 58 24 23 เบิ้ล 55 กับ 22 สามตัวค่ะ สามหาง 524 258 224 ค่ะ วิ่งรูดเพิ่นให้ 5 กับ 2 ค่ะ เด่นเท่ากัน สองตัวค่ะ 58 กับ 24 เพิ่นเน้น 58 กับ 24 สามตัวค่ะ 258 258 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ กราบขอบคุณขอบคุณพ่อเก่งหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 6 ค่ะ เป็นวันศุกร์ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ